都被美甲都打得烂掉了，是吗？都被美甲都打得烂掉了，喏。是的。阿里说呗，都那姑娘嘞，都那娃了，喏。是的。都那娃，第二天第二娃，都那娃毛打出来看见了。都老干老也干呀，老也干呀，你不知道都阿那时间来洗澡呗？都嘛，都啥的话嘞？来呗，时间来洗澡呗，不喏。洗澡也，哎，洗澡也。哦，洗澡嘞都偏嘞，没洗嘞都嘞，都我还没都奶奶用了。哎，哎，不错了呗，没都嘞，没都嘞无所谓了哦，没都的老公也挺麻烦呀，喏。没都的老公也挺麻烦，没得了不？没得了，我白得麻烦了，都忙没都了，喏。哎，后来我嘞，我们家拍电影来，他比较多嘞，谁拍电影？好的。我们没走路的样子的，没尼亚的。好的，好的啊！这个狗当年跟尼亚提过狗，狗昂狗就到来到我他家麻烦喏。好的，我们山药比较山药才能蹦那蹦，我们我的阿奶走的，阿尼尼亚没走，叫来的。好的。他讲我们我们叫的路边哦，尼尼亚了，走我们走家务。好的，这个了路呀。两年掉拐边家了，了拐边家了，我喏。对吗？拐边里面路了呗，走了地方话呗，喏。走了地方话啥喏？好拐了呗。走的第一片了呗，对吗？哎，不对，路边哑巴不啦，喏。对呀。走西边一片了，地方对吗？八片的呢，大都地这边的路话呗，喏。对吗？地这边的片这边的片，片没片这边的没片。那路家的了，路家一点挺好啊，喏，哎，路啊，哎呀，要是路家那些飞机的，路都那都国家目的呢，飞机国家的了，那些我们就不要下手，喏。好吧，这样。哎，那嘞，路呀，我不相信的错了呀，我说你明天不要去信你的，路说，还没信的路在哪里了？都把我拉黑了，好不要我了，喏。好吧，这边，俺那边信。没信的路在哪里了？别包我骗嘛，都得包你了，别说包人家家。都没写留啊，写留下你，比如干一下，比如干，然后录取，记录取，来留嘛，好啦。哎，录出来挂了，对，帮我看台屋里，喏。好办事。哎，留下来乖乖家的嘛，哎，留表啊，表啊，喏。乖了，乖了，不平啊，不么的。哎呀，那叫那你到里啊，家办喏，你的好啊，喏。对嘛。看了乖的嘛。啊，看了乖的嘛嘞，留来乖娃嘞。不，俺俩啊，咱俩苦了，长没分班的，分到看着，俺们以后也没得读了，咱俩了。好的，好的。哎，侬俺俩长没戏，没戏，都还能读，都没班读的，都没班读的呢。好啦。乖的。好的，乖的，俺俩乖的。哦。苦了长没班的，分来的，看着了。都是木里的皮，哎，都是木里的皮，里面来看哪家皮嘞？苦。对了，因为我都看了，看了，都看了。你有你的，你们那边上来有带过来呗？你有。哎，阿拉看见了，阿拉。看到奶奶嘞，他地里的，叫你家的都是棉皮来家来看见了，叫你家的么搞嘞？铺你来包来用了，是吗？铺你包了，路上嘞，老娃嘞嘛，铺嘞稀烂的出来看见了，哎，铺你那火鸡、地鸡、鸡的菜，哎，过那些的还得过地里那么贵，是吗？我都不知道我也那样嘛，还是骗人的哦。哎，是啦，你个老婆啦，好嘛，就骗了人家。哎，对了，他这个都在被拉了不？路远那边都在拉了，就不要怕呀，喏。对吗？对。你这些吧，就都和别人都回来吧，都来了。我离的开嘞，一年毛没干的呀，对吗？一年毛没干，好的。哎，那一直嘛，老那边的啦。哦，后面那边的。后面那边的，叫啥喏？哦。后面那嘞，这都另外菜那么搞哦，那些都在老市头那里了呗。哎，一年毛在干啥的？老表那里，对不对？就家务干的呀，对啦。是吗？那皮毛老那有多少东西？哎，那除了白嘞，老那边喏。要什么呀？这个什么？要没有多年以前的年糕嘞？狗肉片，反正没一那个吃的，没老那一说呢。别管那个老大的，哎，我吃的那个啥嘞，都在老那边呢。
อ่ะเดี๋ยวจะเอาหลูรอหูหลูไม่ทรายในเนาะหลูเนี่ยเนี่ยนี่တော့တော်တော်ကောင်းညာဟိုလေအဲ့လိုမျိုးလေညာနေကောင်းတဲ့လူတို့ကမပြီးသေးဘူးတော့ဟုတ်တယ်ဘယ်လိုလို့တို့ဘယ်လိုလဲလဲဒါမတတ်နိုင်ဘူးနောက်ကျရင်တော့ဖြစ်မှာတော့သိကြတယ်เนาะဒါတိုးတက်နေဘုံဘုံပြောဆိုတိုးတက်တယ်တိုးတက်နေအောင်မှာတိုးတက်လာမှာပါလူရလေအဲ့တိုးတက်လာပြီလို့ဆိုရင်အဲ့ဒါကြီးတိုးတက်တာတွေကများလာတဲ့ခါကျတော့သူကတော့မ
ดูลีซ่าจะบ่บ่ดิจำแม่จ๋าออกมาเลยบ่เนาะครับครับตะนาก็หลูได้อ่ะโหหลูได้อ่ะเอ้ยตะนาลีตะสีโหอุ้ยแล้วตาวีโหมาถ้าหลูสุดาตะเกเรอตู้เนี่ยอาชีอ่ะหลูอาชีเว้ยหุโลล่ะเนาะครับครับเออหลูอาชีโหงาโตอลีท้าเลยยาบ่ล่ะบ่เนาะครับ เออตัวเนี้ยตายุคนี้น่ะนี่สิเสียยุคนี้น่ะนี่เสียเลยตัวลีซ่าเลยยาบ่ล่ะบ่ตะเกยจ้ะรออ้ายหลุเมโลบ่ห่มแค่เนี่ยตัวเจลุเสร็จสรรค์น่ะบ่ห่มคือรู้สิบาบ่อะชิกินเสียแล้วไม่รู้เอาล่ะยุ่งเสียแล้วไม่รู้นี่ครับตัวเสร็จสรรค์ญาล่ะอูยาเนาะครับเสร็จสรรค์ญาได้คาจ้ะรอตู่แล้วกูมีลูกเข้าดล่ะเนาะครับ กูก็แลเอาหลุดดิแลหลุดนี่แหละกูลุลุดตากูต้องบ่อยู่แล้วบ่ฮู้เอาดล่ะเนาะตู้ญาแบหลุดดิด้วยกูลุลุดตาตู้ก็แลลุลุดตาแล้วตู้ลุดตาแล้วตู้ต้องบ่อยู่แล้วบ่ฮู้ตู้หาต้องไหนแน่หลุดดิต้องบ่อยู่แล้วตู้ลุลุดตาแล้วหลุดแล้วเลยลุดไว้ลุดจ๋าแล้วเออต้องจ๋าแล้วเนาะครับไอ้สอตู้ลุดตาโกว่าหนีแล้วมีโกลุดตาแล้วตู้มีโกโดนตู้ว่าเอ้ย นี่นี่จ้าเหรอครับเอาไปเถอะเอ้ยนี่นี่จ้าเลยครับอย่าผิดเลยครับผิดก็ผิดเลยครับเอ้ยนี่เลยเดี๋ยวก็เดี๋ยวอาปิบิมีโคบิเนี่ยบาเลยเนี่ยเดี๋ยวก็ညูญญ์ตาเลยโหเนาะครับเอ้ยเอ้ยนี่เลยผิดตาเลยเสียก็แล้วเตยเตยก้าวหน้าเลยเนาะครับเอ้ยညูญญ์ตาลุษิงก็แล้วညูญญ์ตาล่ะกะเลก็อีแน่มาเสียก็อีแน่หลูเลยฉินๆหลอกเว้ย ตาเดียวเดียวมันเต็มยามาบ่เนาะครับก็แน่หลูลีเนี่ยเตียนเดียวมันเต็มยามดาบ่ออกไปเนี่ยโอ้ยอย่าหลูเลยมันเต็มยามผู้แต่ช้าอยู่หลูเลยมันเต็มยามผู้เฮ้อล่ะช้าหลูเลยเนี่ยตัวเลยมันเต็มยามผู้เนี่ยสิเนาะเฮ้อไอ้หลูผิดล่ะสิเนาะคุณจะรู้ผิดนี่เดี๋ยวเราก็เสร็จดิผิดจักบ่ล่ะครับครับเออเสร็จดิผิดจักอยู่สิเนาะหลูนี่เลิกถอดท่าแจ็ดดิโหตลอดเปียเสียเอาเลิกดาบ่เนาะที่ว่าอยู่ดิว่าดิเลิกถอดท่าแล้วที่ว่าด
ော်လားဟုတ်ပါဘူးဗျာအဲ့တော့လူကဖြောက်လုံးနိုင်တာလည်းမကပါနဲ့အကိုလုံးကိုအဲပြောက်နေပါသူကလိုက်လုံးတာတွေလည်းရှိနေတယ်ခင်ဗျာတိုက်ပြီးရပြတ်တာမဟုတ်လားအဲအဲ့လိုမျိုးလို့မဖြောက်ဆိုလို့ရှိရင်တော့လူတွေကအတိတွေတော်တော်ကြီးကိုရှိလာပြီလို့ဆိုတဲ့အခါကျရင်တော့မဖြစ်တော့ဘူးเนาะကိုယ်ကအဲ့ဒီအတိကလည်းတိတ်ရှိနေတာမဟုတ်ဘူးရတော့ရှိပါဗျာကျွတ်ငယ်ကြရတဲ့ကျွတ်ခုခင်တဲ့ကုန်သူရောကျွတ်ငယ်ကြရဆိုကျွတ်ရပါအကြောင်းမှမရှိတာတန်ကြာမရှိဘူးလေတန်ကြာမရှိတော့ဘုရားကျောင်းထဲကြတာပေါ့ကလေးတွေရောနော်တန်ပါဘုရားကျောင်းထဲကဘုရားကျောင်းရတဲ့ကြရမယ်ကလားတရတာကြီးစိတ်တေးသူသာရောသာနေတင်တာပေါ့နော်တန်ပါဘာလဲဒီရောဟိုအဲ့ဘုန်းကြီးလည်းတိတာမဟုတ်တော့တန်ပါအဲ့ဒီရောဘယ်နဲ့သူကလည်းအဲ့ဒါကိုသူပေးရဆိုတည်ပေးရပါဆိုဒါတည်ပေးရဲရတော့တမန်ပါသူပေးရဒီကလေးရတော့ဒါသူဒီမှာနေရတဲ့သူတွေဆိုတော့သူဒါကြက်ထားသူကြက်ရတော့တော့နော်တမန်သူကအဲ့ဒါကြက်ရတော့ပြင်းနေတယ်ဒီလားတမန်ကြက်ချုံစားရတော့ပိတ်တော့ဒီညံထိုက်တဲ့လူတော့ဟုတ်ဖို့မရဘူးဒီလားတမန်ညံထိုက်တဲ့လူတော့မဟုတ်ဘူးမလို့လည်းဒါကြက်ပါကိုပြင်းတယ်ตัวมันเปลี่ยนรูปขึ้นมาแล้วพี่อ่ะมาตรงเนี้ยเนาะดีสายี้อ่ะบาเปล่าไม่ตีเหรอไม่ตีอ่ะพี่เนาะครับครับไอ้สายี้บาเปล่าล่ะไม่ตีได้หาจี้กูเปล่าดาวกูอ่ะนี่พี่แล้วแม่ๆโนโนแยกปะไปยกผ้าไปเนี่ยเสียแล้วดาตรงกูอ่ะเลยเนาะครับเออตื้อๆเลยเปล่าสุดเนาะอ่ะได้หลุตะไบแน่มาม้วยล่ะได้ดูเลยอ่ะเนาะครับครับแล้วกูตึกอ่ะได้หลุหมดแต่ขาจ้ะเนาะဘာမသိရဟာကြီးမလို့ရှိပါဘူးဟာမလို့ရှိပါဘူးဟာနေရတယ်လေနေတာရတော့တယ်မှာဒါကြောင့်ကျလို့လေစာရပေးတာပုံကမဖြစ်တော့တယ်မှာ
ဟုတ်တော့ဟိတ်စားရပြည်တဲ့ပုဂ္ဂိုလ်ဖြစ်တာကောင်းတာရတော့တမန်တမန်စားရပြည်တဲ့ပုဂ္ဂိုလ်ဖြစ်လို့ရှိရယ်သူစားရတဲ့တတ်ထားတာတွေလို့ရက်မှတ်ထားတာတွေပေါ်မှာမိပြီးတော့လာပွဲတွေတိတ်တယ်ရပါမို့လားရပါမယ်အဲ့လိုရလာရင်ဟောသူကိုယ်သိခါရက်လည်းရှိလာအောင်ပါမှန်တယ်တတ်တော့ရှိလာလို့ဟာအဲဒါကဘုကြီးလို့ပါဟာ ตาชะเตยว่าฮะแต่เลวบ่ล่ะเลวมาตัวซะบ่ผิดมาหรอกตาผิดอ๋อแล้วตีว่าหูยะเนาะตะมาไอ้ตัวอ่าไอ้ตัวสมมุติสามดัดตากองน่ะกองน่ะอัตติยะตะลุกขึ้นมากองน่ะรู้เลยอืมตะเกอะเราจุกโหย่อได้แล้วหลุดอกก็เปล่าได้หลุดขึ้นมาตอบเยอะว่าแล้วบ่รู้ก็ตอบได้ออดิเซออดิเซออดิเซหลุดนี่ตัวเว้ยเว้ยพ้องญาติ ကျုပ်ကြရတော့တမန်ကိုကြီးအော်ဒီဇင်းတင်နေတယ်အဲဒါအစားကခံပြနေတာပေါ့ဗျာနော်အော်ဒီဇင်းကတော်တော်ကိုမကောင်းပြောင်းလူလေကျတော့တိနေပါလားတမန်နောက်တော့ခါခီခီတူးရတာဘာလို့ပြနာအော်ဒီဇင်းပြောတာတုံးဘယ်လိုပြနာအော်ဒီဇင်းဖြစ်တဲ့တုံးတဲ့ဒီအော်ဒီဇင်းကြောင့်တော်တော်ကြီးတွေ့နေမှာအော်ဒီဇင်းစရာဘာမှသိအလုံးမလုပ်ချင်ဘူးဟုတ်တော့တမန်ဘာမှသိအတိလုံးတိချင်ဘူးသူက ဟုတ်တော့တမန်အဲ့လိုဖြေရနေကြတော့အတိလည်းဒီခါဒီပြည်ရည်တော့လဲအခုလျှောက်လိုက်ပြီးတော့မလုပ်ဘူးပါဗျာသူပြည်ရည်နဲ့တခုတည်းတော့ပဲသူလိုက်လုပ်တာဆိုတော့ဩငါတို့ဖျားလဲအော်ဒီဇင်ဟိုလို့တာဖျားဖြစ်တာပဲတဲ့ဖျားစီရောက်သွားတယ်ကြောက်နေတာတမန်ဟိုလိုဖျားဖျားမဖြစ်ခင်ကဘယ်လိုလဲတော့လဲအိရှိမင်းကြီးလေတမန် ဒီဆက်ချက်နဲ့မှာရပြီဒီကလာသူအဲ့ဒီဆက်ချက်နဲ့မှာပဲအရှင်မင်းရသူလည်းသူရတာမဟုတ်လားတမန်ပြည့်စုံလို့ဆိုရင်အတကလေးငယ်ငယ်ရွယ်ရွယ်ရှိသေးတယ်အရှင်မင်းဖြစ်သားပြီဆိုရင်တော့ထိတ်တန်းလူကြီးဖြစ်သားရောလားတမန်ပဲအဲ့လိုထိတ်တန်းလူကြီးဖြစ်သားရောဆိုလို့ရှိရင်သူလည်းတကယ်ကိုဒါဂုံယူနေရမှာပဲမဟုတ်လားတမန်သူ့ကိုယ်သူချင်းမြောက်ပြီးနေရမှာပဲ အဲ့လိုရနေပြီးတော့ဆက်ချက်နဲ့ကနေပြီးတော့အသက်20အထိအဲလေး5နှစ်လောက်နေလိုက်ပြီနော်တမန်လေးရနေလောက်နေလဲမီလီပိုးပြီးတော့ကိုကိုကိုအထင်ကြီးလေးဖြစ်ဖြစ်လာပါမို့လားတမန်အဲ20အထိ20အထိနေပြီးတော့အသက်20 5နှစ်အထိ20 5နှစ်လောက်တခါထပ်ထည့်လိုက်ပြပါမယ်တော့ကိုသူကတော့သူ့ကိုယ်သူလူကြီးလူအောင်ကြီးဖြစ်နေမမှာပဲမဟုတ်လားတမန် အဲ့ဒီကနေတော့လေးနှစ်လောက်ခဲ့တော့20နဲ့6နှစ်တယ်နော်တမန်20နဲ့6နှစ်အထိသူတပ်ပြီးအုပ်ချုပ်လာတာသူအုပ်ချုပ်တဲ့တိုင်ပြရဖြစ်လူညက်နေလူသိုးတွေလူမိုက်တွေရှိတာဟဲ့ဒီလားတမန်ပြောဆိုနေသူတော်တော်ရှင်းရတဲ့တူပါလေဟောဆိုသူနေနေတဲ့သူတို့ရဲ့ဒိဋ္ဌထားပါတော့တမန်ဒိဋ္ဌထားကို ဟိုမှာရက်ခတ်ပေးနေရတယ်လို့လည်းရှိရကြနော်တမန်အဲ့လိုတခြင်းဆိုပေးနေရတယ်လည်းရှိတယ်ကပေးနေရတယ်လည်းရှိတယ်ဟုတ်နော်တမန်လူတွေအများကြီးရှိတာပေါ့နော်တမန်သူကြီးကျွတ်နေလည်းရှိတယ်အဲသူကြီးကျွတ်နေအများကြီးရှိတာကိုအများကြီးဘယ်လောက်ရှိတယ်လို့ဆိုရကြဘူးသိဖို့အတွက်ပြောချင်လို့မဟုတ်ဘူးတမန်တနည်းအားသာသွားတွေ့တာသူကြီးကျွတ်နေရသကွဲသမီးစားရတာတွေကဟုတ် ဟောဘယ်နဲ့နန်းတော်တဲ့ကသူကြီးကြီးဖြစ်တဲ့လူရဲ့အလုံသမားတော်မှာအစားစာလည်းပဲတခါစကွဲတွေလောက်ပဲစားရတယ်ဆိုတော့အဲ့ဒီကံစီတော့ကိုမွေးနေတဲ့လူတွေလို့စားပြောမှာဟုတ်မလားနော်မှန်ပါဘူးဒီတော့နော်အဲ့လိုကြီးများတော်ဆိုတော့ခါကြတော့ခုခေတ်ကတော့အဲ့လိုအမင်း အဲမင်းဘာပြောလဲမင်းဟောရဖြစ်တဲ့သူပေါ့နော်ဘယ်ကိုပြုစုရတဲ့သူတွေလို့ပါလေဆိုတာဒါကလူတွေပဲသူလို့နော်ဟုတ်လားဒါကောင်းတာတွေစားလို့ပါလို့ကျွေးနေပါမို့လားအဲ့ဒါအဲ့ဒီအကွက်ကလေးလေးတော့ပေါ်တယ်ပေါ့ဗျာနော်ဟာအဲ့ဒီခကြီးကအဲ့လိုလေလာလို့စားလို့ရတော့နော်ဟုတ်လားနောက်တစ်ခါ ဒီတစ်ထည်တယောက်ကဖျားစီကိုသွားတဲ့ခါကျတော့ဖျားကိုညင်းမို့သွားတာသူသိတဲ့ဟာကိုဒါလည်းအဲ့ပုစရာနဲ့ပြောပြတဲ့ခါကျတော့အဲ့လိုဆိုတော့ဖျားနဲ့မတူဘူးလို့ပြောတယ်ကြာမတူဘူးဖျားစီတော့ငါသွားညင်းလိုက်ဝင်ပြီးတော့အဲ့ဒီတစ်ထည်ကြီးကဖျားစီသွားတာ
ยาเนี่ยพี่ว่าไอ้ตัวเนี้ยเนี่ยสระยาโหชี้นี่ปะไล่ตามมาพี่ว่าเฮาจะตะบ้าปอกตัวอ่ะเหรอตะบ้าปอกตัวได้ขนาดตัวเย็นน่ะกูเกล่ะกูคือเจ๋งนี่วะเนี่ยเนาะใช่มั้ยไอ้เนี่ยว่ากูชี้เนี่ยเจ๋งนี่เจ๋งนี่กูเกล่ะสระขนาดจ้ะรอไอ้เจ๋งนี่โหอ่าตัวเองโหคราวนี้เนี่ยเฉยเวถั่วขึ้นในเฉยถั่วตะกาไม่ชี้ตามไม่ชี้ตัวเออเหรอเนี่ย มาท่าล่ะบ่เนาะใช่มั้ยอ๋อกูจะได้ขนาดจ้ะแล้วไอ้พยาบาลเนี่ยเสร็จไปตัวไอ้ตะกาซอกเนี่ยมาท่าล่ะเจ๊งนี่ลาลุษิยงาสิลาพี่จองจ๋าดาดิแล้วตะกาพื้นไปไล่ลุษเสร็จขนาดจ๋าไม่รู้ว่าพื้นไปไล่จ๋าเออเยอะล่ะเนาะใช่มั้ยเออไอ้นี่เสร็จขนาดจ๋าแล้วไอ้ตะกาซอกเนี่ยแล้วเจ๊งนี่แล้วลาบ่เปีย ยิ่งเนี่ยลาแล้วก็จะตะกาซอกนี่เนี่ยตัวเนี่ยขนาดจะตะกาซอกเนี่ยเพื่อนไปอยู่นี่จะเอาเผื่อไอ้มาปาท่าเลยเดี๋ยวเออชิบยาโหลลาเลยเว้ยตู้ลาเปียวตู้ลาเปียวพี่มาเดี๋ยวเพื่อนส่งมาเป็นเพื่อนไปเลยซะตู้ไม่ไปท่าเลยอาจารย์บ่รู้ชิบยาโหลคุยบาลูกเนี่ยเทวตู้บาแล้วจัดนี่จะเอาบ่ล่ะเออเดี๋ยวก็เปียได้ขนาดจะเออเนี่ยอะไรเนี่ยเปลี่ยนไล่ดิเออไอ้ตะทีอ่ะบ่ล่ะ เนี่ยเรียกไปไล่ได้ส่วนเฉยน้อยแล้วไอ้เจ๊งนี่ลาลุษิยเจ๊งเนี่ยมีเนี่ยมีแม่เด็ดเนี่ยอะไรมาหนีตัวไม่จ่ายเนี่ยมาหนีบ่ล่ะเออตัวไม่อยากรู้อะไรเลยไม่จ่ายเนี่ยมาหนีบ่ล่ะตะกุจ่ายได้ขนาดจะตัวไม่อยากได้ตัวตะบี้นี่เนี่ยเนี่ยมีเมียเจ๊งนี่เนี่ยจะเอาฉะท่าเออไอ้นี่เลิกอยู่แล้วจะมาแก้ทุบไล่ดอกไอ้ตะกาซ่าก็เปล่าไอ้ตาบ่เนาะ เจ้าตะกาซ่าบ่เจอแล้วจะมาเจ๊งเนี่ยตะกาซ่าเวลาบ่เนาะเวลาได้ขนาดจะอืมตัวเนี่ยอยู่ได้ดิขอเราเปล่าต่อตาอีกทีเนี่ยเสร็จแล้วตะเท่บ่ล่ะเนาะใช่ป่ะเปล่าตาอีกทีเนี่ยรู้สึกขนาดจะเลยตะเกเลยเปล่าตาล่ะบ่เปล่าตาเลยยินน้อรอไอ้ซุนเนี่ยดิลาเลยอ่ะบ่เนาะใช่ป่ะซุนเนี่ยดิลาก็จะทีนี้ก็จะทีนี้เนี่ยลาบ่เนาะ กูจะได้ตะแกรงนี่เนี่ยลองไล่ได้ไม่เจอเลยครับพี่ครับไอ้บ่านี่เนาะอ๋อเว้ยเนี่ยตะเที่ยวเลยตะแกรงนี่แช่ละหาบ่เนาะครับกูซ้าว่าละก็ตะเวซ้าบ่ยาเนาะครับเออตะเที่ยวดอกมาละเว้ยตู้ไอ้บ่าลุลุเด็ดตู้นี่ลุบ่านี่รู้สึกเลยสิเอ้ตู้ก็ยังเอาเนี่ยซ้าไหนเนี่ยอภิเษกหลอกที่ไม่ชื่อบุ๊ดเด้ชื่อเยอะก็เลยตู้ดูคาราลาบีบิ้วซ้าช่อเลยกู ขาดตัวน้อยๆเนี่ยซาโบตัวคั่วอยู่น่ะกูจะสิอ๋อที่คิดเยอะแล้วก็คิดนี่ตู้เด้รู้สึกว่าแปลว่าหมดล่ะครับเอาแปลว่าไอ้ไอ้ตัวละก็คิดอ่ะเพี้ยมาเว้ยกูรู้สึกโดลูกเนี่ยแหละตัวญาติเนี่ยหลูอยู่หมดล่ะครับครับอย่าไปคิดขาดเออชิมิยะแท้ๆเนี่ยจ่อแล้วปู่หน้าคิดป่ะเนาะครับกูปู่หน้าแล้วกูชิมิยะจ่อตัวอ่ะอ่ะเนาะครับ ไอ้บูดาตู้ไหนกันโอ้ไม่ยี้ยี้โซ่ไหนอือไอ้เลยชิมิงาจี้โซ่ไปแล้วชิมิงาเมยได้หาวไอ้บูดาเพียรเพียรแต่แกบูดาตู้ก็ดูรอตู้อ่ะบูบิอ่ะญาติเลยทีนะใช่มั้ยครับตัวอดิชิระตัวอ่ะไอ้หลุงไอ้คิดตรงอ่ะดอกว่าเบยว้าตั้วตั้ว ตัวเขาจะไม่โดนหรอเจ้าจะไม่โดนหรอที่ทุกข์จะไม่ได้เว้ยตัวเขาค่ะฮะตัวอู้ยี่เฮ้เนี่ยฮะตัวอู้ยี่เฮ้เนี่ยโอ้บ้าไอ้เนี่ยกว่าลูกอ่ะอเส้นด้านเนี่ยคว้ยดาวเออคว้ยก็อเส้นด้านเนี่ยคว้ยกูคว้ยกูเนี่ยอ่ะนี่เขาก็ไม่ใช่ดาอยู่อย่าเนาะใช่มั้ยเขาไม่ใช่แล้วคิดก็แล้วไม่ตู้ตัดเตยแล้วเนาะไม่ตู้ตัดหรอกอ่ะ อ่ะบะยิงขึ้นเนาะตาตองบะยิงขึ้นโหดเด้อเอาบะยิงขึ้นเนาะตาตองเลยบะยิงขึ้นจากกว่าตัวไม่ตู้ตัดได้ฮะเลยตะบี้ก็บะยิงขึ้นจังว่ารอตาเออบะยิงขึ้นเนี่ยตู้ตัดได้ลูกแค่เพียงนี่แหละเสร็จเสร็จแท้ก็ซู้ออกไปตัวอ่ะโหดเด้อเสอานาชินเด็กก็ปูซู้ออกไปไปยิงอ่ะหุดดอหุดดอตัวเสอานาชินซะตรุมงเนี่ยเทนเนี่ยหลูแล้วแกไม่รู้ตูก็บะยิงก็ได้หลูตะดาโห ว่าสิสุติโตสิกขาอาตมาเทียนก็เออบะยิงแม้บะดิตะยุบบีมาบ่เนาะครับอนาคตแล้วหลุดยอกก็ลาดาบ่เนาะครับเออบะยิงเนี่ยตื้อดาบ่เนาะ
ပြည်ရနေပြီးလူတောက်ကိုပြည်ထမပေါ်မှာထိုင်နေခိုင်းတာလေဒီလားတင်ပါထိုင်နေခိုင်းတဲ့ခါကျတော့အဲ့လိုပဲဘုရားဒီသူ့တိုက်ပူပြည်သားလေးပေါ်မှာဘယ်လောက်ဆိုးမိုးတယ်လဲလို့ဆိုတာမျိုးပြကြင်တာပေါ့နော်တင်ပါအဲ့တော့လက်ခုပ်လေးကိုတီးလိုက်ဟောအဲ့လိုပတ်ဆိုတဲ့ခါလေအောက်ခုံချပြီးနေသွားတာလေဗျာဩဟိုကြကမြောက်ကြွားနေတာသူကဒီလိုအတွက်တော့မှအဲလက်ခုပ်တာငလေးကြားလို့ရှိရဘတ်ဆိုပြီးခုံချပြီးတော့သေဝရအတွက်နည်းနည်းပါကိုတို့ပါတော့တရနေတာမျိုးတော့တော့မရှိဘူးလေအဲ့လောက်အထိကိုတို့ကလည်းပြောဆိုတော့ခွေးကိုလူကနိုင်တဲ့အခါမှာနိုင်ခြင်းတော့နိုင်လေတခင်ဆိုရင်လေဟုတ်လားဟုတ်တယ်အဲအဲ့လိုမျိုးလို့ပဲသူတို့ဒီလူတွေကိုနိုင်တာလေအဲ့လိုမျိုးကြီးတော့နိုင်ခြင်းတော့နိုင်တယ်ဆိုမဆိုးလုံးဘူးလားတော့ဆိုးတာပါဗျာဟုတ်တော့ဒါအဲ့တော့ဘိက္ခိကိုတားရတယ်လို့မျိုးတော့မထင်လေးနဲ့တော့ဘိက္ခိကိုခေကောင်းကြီးလို့ပြောတော့နည်းနည်းလင်းတော့မအောင်မလိုက်လေနဲ့လို့သူပြောမှာပေါ့နော်အခုခေပါအဲ့လိုတခါလည်းလက်ကုပ်ကလေးတီးပေးလက်ကောက်ကလေးတီးပေးရတဲ့ဟိုတရားဖြစ်တဲ့ခါလည်းတရားပဲနေရာကြီးကိုခုံချဖို့တက်ဆိုင်တော့လုံးတိုင်းတော့မဟုတ်ပါဘူးနော်အခုခေပါလေအဲခုခေရတဲ့တဲ့ခေကောင်းတယ်ခဏနဲ့ပြန်လာလိုက်မှာပဲဒီလိုဟုတ်တယ်ကိုကနဲ့ကိုကတော့မသေးဘူးသေဘူးသေဘူးသူလည်းဖြောက်ပြီးလို့ကတော့မသေးတော့အဲတဏနဲ့ပြန်လိုက်မှာဘာလို့သူတို့ဟိုဒါတွေကိုပုံကန်တော်လန်နိုင်သွားပြီလို့ပြောမှာပါဟုတ်တော့အဲ့ဒါဆိုလည်းဘုံတိုးတက်လာတယ်ပြောမှာပဲဒါပေါ်လူစင်တာမြက်လာတာပါနော်တင်ပါဘယင်းခေကတော့ဗျာလူစင်တာတော့တခါလေကညံ့ဆုံးလို့ပြောပါနော်တင်ပါကဲဒီဘယ်ကဲမင်းတို့ရောဒီနောက်ဆုံးဒီခစ်ပဲဗျာနော်အဲ့ဒီခစ်မှာရှင်မင်းကစဉ်းစားတာလေဒီလူတွေငားနေပြီးတော့သူတို့ခါလေလိုက်တာမလို့လို့လူပြေးရမလားဆိုတော့ဗောနော်ကျွန်မခါလေညီလာခံကြီးတခုဟိုဒါရှေ့လူကစောင့်ကြတာဗောနော်ကျွန်မဘာကြီးတွေဝင်းကြီးတွေတော့နော်တတန်းကိုအေးအေးဆေးဆေးနဲ့နေနေကိုကိုလေးနဲ့လှုပ်ရှားသွားလာပြီးတော့ဗောနော်ဟဲ့အဲ့ပါခါလေးရှင်ပြေကနေပြီးတော့အဲ့လူကိုလိုက်ရမယ်ဆိုတော့ခါလေးဥပလင်မောင်းနေဆင်းလာပါဗောနော်အကုန်ထွက်ပြေးကြတာတည်းဟိုလူကကြားတဲ့ပုံတွေလို့ပုံတွေဒီလေကဲအဲ့လိုဖြစ်တာလေဗျာနော်အဘယ်ဘယ်နော်မပြောတတ်တော့နော်မင်းဆက်ဆက်ဒီတော့ကတူရဲ့ဆက်ပြရတယ်ကြအဲ့လိုလူတွေပုံနေတဲ့ခါကျတော့တွားနေပြီးတော့ရီးပြတာပေါ့နော်ဟာမင်းတို့ကတခါလဲကိုငါ့ကိုကြောက်လိုက်ကြတာဆိုဟာမျိုးပေါ့နော်တင်ပါတကယ်လို့အခုခေတ်ဆိုအဲ့လိုလုပ်ပြလို့ကောင်းပါမလားကောင်းပါဗျာအဲ့လိုလုပ်ပြလို့လည်းပဲအဲ့ဒီကနေပြီးတော့တခါလဲပြရားကြစီပဲဒီတော့တားပြီးပုံနေရလို့လုံးလို့ရပါမလားမရဘူးဟုတ်လုံးတော့ဦးရတော့အဲ့ဒါတိုးတက်လာဟုတ်တယ်ဒါဘလောက်ပဲကြာသေးတာမဟုတ်ဘူးနော်နှစ်ကလေးအများဆုံး100လောက်300လောက်ထဲပါညာသေးရဲ့ခက်ကဒီလောက်ကဖြစ်ပါနော်ဟုတ်တယ်ပဲအဲ့တော့အတူကြီးကိုကျွတ်လို့နိုင်ငံညက်လဲအညာစားကြီးရရတော့တကယ်ပဲလူသားတွေလည်းအဲအခုထိလဲညံ့နေကြမှာပဲဘောဖုန်းကြီးတွေတွေ့လို့ရှင်ကိုယ်ကခါရဲကိုမျက်နှာတုတ်တဲ့ခါမှာမျက်နှာတည်တဲ့ခါမျက်နှာတုတ်ခွေရတဲ့တစ်ဖက်ကြီးကိုခါရဲမျက်နှာကတုတ်ပြီးခေါင်းပေါင်းထားရတာနော်ဟုတ်ပါဘူးရှင်အဲဖုန်းကြီးတွေကကြွားလာတယ်ရှင်အမေကြွားလာတဲ့ဖုန်းကြီးခိုင်မွေးရတဲ့အမေအဲခေါင်းပေါင်းထားတဲ့တစ်ဖက်ကြီးကိုခင်းပေးလိုက်တယ်နော်ရှင်ပါဘုရားတခါကိုယ်တိုင်းကလည်းအဲ့ဒီကဘယ်လောက်ညှက်လို့လဲနော်ဟုတ်ပါဘူးဘုံကတရားဟောမယ်ဆိုရင်လေအဲဘုံကြီးကြွလာမယ်ဆိုရင်တပတ်တွေဝိုင်းခင်းပေးတာလေအဲအော်ကဲဘယ်တစ်ချက်ကပင်တွေရောခင်းကြတာလေလောက်ပြန်နေတယ်ဒီလိုက်ဖို့ဖုံးလေအဲ့လိုလာရင်ဟိုလူဘွားကိုရှောက်တဲ့ဟာလေလိုက်ဖို့တက်တာဟုတ်ကဲ့လူရခံပြီးရကိုခါတယ်ကောင်းတယ်တဲ့နောက်ဘဝဆိုရင်ကောင်းတယ်ဆိုပြီးတော့သမီးကြီးတွေကတခါတော့ခင်းကြတာလေဘွားလေးရှောက်ရဘုံကြီးကြွလာအေးလိုက်ဖို့ပါဟောဗျာအဲ့လောက်ကြီးရှိတယ်ကြီးရှိသေးတယ်ဟုတ်ရှိသေးတယ်ဆိုတာလူတွေဘွားနေကြော်ပြီးရေချိုးသွားတယ်ဆိုဘုံကြီးတပါဘုံကြီးတပါတိုင်းပုံမှာအဲ့ဒါတိုင်းပုံမှာတိုင်းပုံလူတွေကနေကြော်ပြီးတော့ဟုတ်တယ်လူတွေကကြော်ပေါ်နေတာဟုတ်တယ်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 ဟု
ไอ้นี่เลยสิดิเตยอ่ะทิ้งไปได้หลูก็ไม่ได้เตยอ่ะทิ้งไปได้หลูก็ไม่อยากเอาไอ้พวกนี้ไม่เลยอ่ะไอ้เวรีโบ้พี่ก็ด่ามาอตั้วแค่ด่าเอาหลุดด่าเนาะใช่มั้ยโยฮูลิโยใครล้ํามาอตั้วบาแค่ด่าเนาะใช่มั้ยหลูอตั้วเลยเป็นหลูยะอ่ะอู้ดิเพิ่นก็ละดีหลูอ่ะสู้จ่อพี่ยังตัวตะคาทาหมอโหชิเนี่ยตะคาเปลี่ยนขึ้นเนี่ยนะไอ้หลูโหเข็นมาละนี่ไม่เกี่ยวตู้เนี่ยยกได้อธิ ผมก็เอติดตะนาดิรอบามาก็พูดไม่ซ้านเนาะโอเคสานเอาซานนี่กูมาดิเอามาทําไมเลยอาจารย์ผมพุ่งขึ้นชาบูแล้วขาจะอซ้านไล่ชาเด้ลูกเกลอเราเนาะอซ้านไม่ตื่นเราอยู่ค่ะบาเตลุเลยก็ก็อาจารย์อยู่นี่เนาะครับแต่บรู้ไอ้มาบาเปลี่ยนน่ะเปียเปียเปลี่ยนเปลี่ยนน่ะเด้อหาหลูนี่ตั้วไปแล้วนี่ไอ้หลูนี่ปู่ดอจ๋านี่หลูนี่จะแท้มาสิดีเด้ เขาเดี๋ยวดูมีเจนาแล้วเว้ยคุณอาดีไปแล้วออดิเตอร์ท่าโอเคใช่มั้ยออดิเตอร์เดี๋ยวลุยาหลอกเลยดูดูพยาเลยไม่จริงหรอกใช่มั้ยเข้าเนาะใช่มั้ยคือเราเอามาเมียมุนีพยาเอาตั้วจ๋าเลยล่ะแน่ๆเนาะมาเมียมุนีพยาตั้วนั้นแล้วไม่ติดหรอกดิล่ะเออจุกกูจุกวันนี้ขอล่ะเผุญญีอ่ะนี่ไล่บ่ล่ะไม่เข้าหรอกอย่าเนาะ วันนี้วันนี้ขอละผู้นี้เนี่ยอายุดูแล้วผิดแหละหลุดออกก็วันนี้มาเน้นนี่ล่ะเข้าเนาะวันนี้มาเน้นนี่တော့ตัวยุคเสนาโหดิดาวลุกขุสล่ะท้องแห่วาทาดาวลุกขุสล่ะไอ้พุงเนี่ยเอาไอ้หลูอ่ะอ๋อเออไอ้นั่นดูแล้ววาดาไม่ลุกออกอ่ะถ้าสิปี้ได้กว่าเนาะใช่ป่ะไอ้เฉยมา ดูได้เจอว่าไลฟ์ไปตั้วเนี่ยမျိုးแรกนี่เบลุไม่ได้ออกบ่แล้วทีนี้ไอ้บาเมียอุนิพยาเนี่ยอาชีพหมดแล้วแต่ขนาดนี้ดูจิตู้เนี่ยเราเนี่ยใช่ป่ะไอ้ว่าอาชีพหมดก็เลยเราก็เจอรู้บ่ล่ะใช่ป่ะเจอรู้ไปแล้วแหละเจอแล้วเจอแล้วเดี๋ยวพวกก็เลยเสียใจนี่เนี่ยต่อพวกก็เลยเสียใจนี่เนี่ยเสียใจแต่คู่จาดูจิตู้เนี่ยเราบ่เนาะ ป่าลูกตัวเนี่ยอะไรลูกกว่าลูกดีลูกเอี้ยเลยเบยตัวเนี่ยรู้ก็เบยซ้อมมาแล้วเด้อเฮาเจ๊ซิก็ไอ้ลูกขันธ์อ่ะดิล่ะใช่มั้ยแล้วทุบไปจ๋าได้ขาจ๋าบาเมียอุนิพยาเนี่ยอายุกันยอกยอกตาก็เนาะใช่มั้ยอายุยอกตาได้ขาจ๋าบาคันธ์เนี่ยไอ้จะหลูอ่ะถ่าตีตั้วเนี่ยดิไม่จ๋าหรอกเลยใช่มั้ยแทนนี่หลูอ่ะแทนเด้อหลูอ่ะแล้วไอ้หลูผิดตาได้ขาจ๋ามา พ่อเจ้าหนี้พยาอยู่เมียเราเนาะอ๋อตะมาอะมันเลยมาเจ้าหนี้พยาอยู่สรุปถ้าโอ้คือเนี่ยนะถ้าเอาอะไรเลยไม่ผิดหรอกอืมตะมาเข้าเนาะเอาอะไรเลยไม่ผิดเลยเส้นจิตตาดอกผิดตาบ่เนาะตะมาก็ไล่ปี้กูอะแค่ปู้คุยแล้วไอ้ชื่อหมกกูอ่ะไม่รู้ลาล่ะกันเนาะตะมาบ้างแล้วบ่ตาหรอกไอ้อะไรเนี่ยเนาะ คนนี้บาเมียมุนิพยาอีเนี่ยหาจะไม่ว่าแต่ก็เลยเลื่อนเลื่อนมาบ่ฮู้ล่ะเนาะไอ้หนอบ่มาบ่มาแล้วไม่ติดดีบาสิเอา7 7 เนี่ยแล้วเนี่ยชื่อออกแล้วติดไปแล้วอ๋อกูนี่ล่ะ7 7เนี่ยล่ะตะคู่เว้ยบ่ล่ะเนาะอ๋อตะมาพี่รออ๋อบาเมียมุนิพยาอยู่แล้วบ่มาตาบ่ฮู้ดอกล่ะเนาะตะมาขาจะจิ้วตาจ๋าฮู้ล่ะตะมาเดี๋ยวนี้ว่าอย่าดอกผิดตาพี่จบแล้ว เดี๋ยวนี้เราจะเดี๋ยวนี้เราอยู่ตอนแรกเนี่ยเราอยู่เข้าเนาะใช่มั้ยฮะวิไลตาขวาตอนแรกเนี่ยเราอยู่บ่เนาะใช่มั้ยเอ้าแต่ว่าพี่แต่ตอนแรกนี่เนี่ยเว้ยโหดแต่ที่อยู่หลูหาอยู่ลีหลูหลูเปลี่ยนไล่แต่นี่ก็เลยชื่อเอาอยู่ล้ํามาเลยเนาะใช่มั้ยเออไปที่อยู่แล้วไม่เอาเดี๋ยวเนี่ยจะที่อยู่บ่ตระเนี่ยแล้วเว้ยตัวเนี่ยดูมีอยู่อ่ะบาจอกแค่นี้เนี่ยเลยชื่อเอาฮะ เออชื่อได้ป่ะเนาะเออมาเจ๊ยเยอะกว่าทูเลยเฮ้ยทูไม่ตัวเลยอ่ะใส่ได้แหละทูไม่ตัวเปล่าทูไอ้ตี้แหละทูก็บ่ว่าอยู่ดีแล้วเมียดิมาดาวชื่อนี่มาดาวตี้ๆชื่ออ่ะดิจี้ๆชื่ออ่ะตลอดกว่าๆเว้ยว่ารู้บ่ยะเนาะใช่มั้ยเออทูเว้นน่ะมาไม่ตัวล่ะคือเสร็จขาจะเราดาเปื้อนซะเนาะบ่รู้บ่เนาะนี่ก็ได้หลูบ่รู้บ่ยอมมาบ่เนาะ อ๋อนี่ตะเกทุบะดาทุบะเนี่ยหลุดขึ้นเลยสวยตี้ยาได้ทุบะเนี่ยได้มามาหรอครับๆองค์มาเขาเรียกว่า
ใช่ไหมเอ็ดชีโร่อาพยาศมันก็เดี๋ยวไอ้มันก็เดี๋ยวยาวเดินขึ้นมาเลยเจ้าก็เลยตัวเล็กๆเล็กๆเนี่ยเตี่ยวเท่าไหร่เนาะใช่ไหมไอ้ยาวเดินขึ้นมาเอ็ดชีโร่อาพยาศก็ตัดจีบมาแล้วกว่าสุดแล้วตัดจีบอะไรวะเนาะตัดจีบชีโร่อาพยาศก็จีบชีอะไรเนี่ยแต่ยังไม่เห็นเอาหัวเสียแทนเลยวะเนาะเออไม่เห็นเอาหัวเลยเลยไม่เห็นเลยนะเนาะใช่ไหม ดูว่าพี่นายเนี่ยนะก็พี่เชียร์ยังไม่ได้ยิบพี่เลยยามาเลยวะยาเลยดีเลยยามาหัวหัวเนาะคืออะไรอาเรียจุดเดียวไหนวะต้องเลือกด่าเราขังด่าเราเขาเรียกว่าเนาะใครเอาอะไรเราบาสิลเลยเนาะใช่ไหมบาสิลเนาะอาเจ้าที่เราบ้านทูเราไม่จะโดนเราบ้านทูเนาะใช่ไหม ชีวิตเราเลี้ยงมาดูแต่เราไม่ได้เลี้ยงมาดูไงแบบนั้นดูว่าอ๋อจะเล่นชีวิตเขาเนาะใช่ไหมอันนี้พี่ยูจีน่าเลี้ยงมาเขาพ่อพ่อมีจีนเนี่ยนะแต่ว่าอ๋อที่เรียนนะเขาเดี๋ยวเชื่อมีจีนแต่ว่ามีจะได้ยี่มีจีนเขาเชื่อเนาะใช่ไหมก็เลยว่าเออเนาะเออโบราณก็ที่ตายอยู่เนาะโบราณก็เลยดูตายอยู่ตาทาราอู้ แต่ว่าไอ้โบราณก็มีเรียนแต่เนี่ยเขาเรียกอะไรว่ามีได้หรอเนาะตายอยู่อะไรมันจะดูอย่างโอ้อันนั้นก็จะเราอันนั้นก็คุ้มอย่างเงาเป็นเสาเถอะเขาบอกเงาเป็นเสาเป็นเสาเขาพูดอะไรเงาเป็นจีเงาเป็นจีไอ้เงาเป็นจีอะแล้วแบบที่มีการดีมา คุณเบี้ยวเลยเสียตัวใช่ไหมไอ้อยู่เรื่องนี้เราถลาเราช่วยใครกันเราเรียกว่าทายว่าจะว่าเราเจ้าหนึ่งจ้าครับเราเจ้าหนึ่งจ้าเนาะครับเราเจ้าหนึ่งขยะยี่ยูด้วยเนี่ยหรอมั้งล่ะเราว่ากันเนี่ยเราว่ากันเนี่ยวะเนาะใช่ไหมเราว่ากันสักอะไรก็มาที่ยี่ดีเราว่ากันสักอะไรก็มีอะไรเนี่ยก็ลงที่ยี่อ๋อลูกยี่ก็มีอะไรล่ะลูก แล้วยี่เดียวยันเดียวเลยหกหูลูกหูเนาะเอาหูตัวนี้ตัวนี้อะไรอย่างหูหลานเนี่ยจีเลยเลยเป็นสมองดีหูเนาะหูเอาหูจีเลยยันอะไรเป็นสมองดีด้วยด้วยเลยเอ้าเจียวยันเดียวล่ะเลยเมียยันเลยไม่ดีอย่างเนาะเอาหูสมองจบเลยใช่ไหมเอาหูสมองอ่ะยี่เดียวเลยมันยังบูรณาอยู่ยังจะดูแลเนาะ เอ้าเราเชียร์ยี่เดียวยังไม่รักเราอ้าลูกอ้าวว่าควาลูกเอ้ยพี่ด่าเนาะแต่เราเลยสั่นทุบสั่นเลยเนาะคือว่าจะดูแบบนี้เนาะที่เราไม่ได้เห่าเนาะที่เราไม่ดูเลยเห่าเนาะใช่ไหมอ๋อเอ้ยพี่ด่าเนาะแต่เราอดีตสิเห่าเด็ดเท่าอดีตพี่ด่าเลยอ่ะรู้ว่าเด็กก็กูยังไม่ได้อยากจะอ้าวเลยเนาะ โอ้เล่าได้หายใจหรือว่าอ๋อนะเออเล่าไปแล้วเออทวีอ่าพยายามเลยว่าอ๋อนึกออกป่าวจ้าละเออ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 
ปัวดาวยาดาปัวดาวแลตะเตะหลัวไม่ใช่หรอกอูจุตุก็ไม่ใช่หรอกเอาจ่าหรอกยาเนาะใช่มั้ยเออจุตุก็ใช่แต่ขนาดเนาะจุตุก็แลไอ้ตัวพุ่นนี้ก็4บาล่ะ3บาล่ะไม่ติดหรอกไอ้เลยไม่ได้จ่าหรอกอ่าบาเตียเนี่ยอะเตะไล่ไปแล้วปูอ่ะจุตุบ่เนาะปูงรุบะซะมาบ่าหูเดี๋ยวบอกอ่ะบ่ยาเนาะใช่มั้ยปาบาเลยพี่อ่ะบาเลยอ่ะเนี่ยเวยว่าพี่อ่ะบ่นะคะใช่มั้ยเออ ง่าไอ้เธอแม่น่ะจีโลปาลาบ่าวล่ะเลยปาแล้วสมมุติว่าเออแม่อยู่ปาอยู่สมมุติว่าแม่น่ะอยากจ่อโลแต่ไอ้โลเล่นน่ะล่ะบ่เออสงสัยดาใต้จีโลเออบ่าวปาล่ะปู่ปาแล้วไอ้เล่เล่ลงมาดิเออแกอ่ะไอ้เนี่ยซาซินาเนี่ยฉิดิเลยอ่ะไอ้เนาะ ซาเดน่าดิว่าอันนั้นยောက်ดาบ่เปียบาลุสนอ
ไปทางเนี่ยมากินเนี่ยพุงอยู่เปียเนาะใช่มั้ยมากินเนาะแล้วเว้ยอนั่นยောက်ได้สราတော့ไปตั้วเนี่ยง่าเลยยောက်ด่าสราแท้ไม่ได้ซะเนี่ยนี่ไปแล้วตั้วผู้อย่าขึ้นแล้วเนี่ยจุ่นน่ะอูยใช่จุ่นได้ขาจะยောက်ด่าบ่เนาะใช่มั้ยเอ้าจะได้จุ่นด่าแล้วตลอดกูตั้วเจ็บเนี่ยเลถาสิบาเลยใช่มั้ยไปเนี่ยเลถาสิบาเลยสราแล้วยัวจมอดีตาสุจาแล้ว ยัวจัวดีดาฮาเจลักกะฮาริยะเบลุผิดเด้อะไรเนาะเออตะคายเรอะเนี่ยดีดีเรฮาริยะเบลุผิดดีดีเรเบนามาละไม่ติดเจลักกะละเบนาโหดีเนาะเออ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 
ลูกนี่ล่ะเว้ยบ่ลูกนี่ล่ะสุดแล้วกว่านี่พี่รอเจ้าผู้รอลูกเว้ยบ่เนาะครับเจ้าผู้รอลูกเว้ยสุดแล้วตะนี่ตะเนี่ยที่งาတော့ခွင့်ငါကျုံးလာရင်တော့တောင်းကိုတောင်းမယ်လို့ဆိုတာသိဖြစ်တာဗောเนาะသိပါဗျအဲသိဖြစ်တဲ့ခါကျတော့ကျုံးလည်းနင်းနေသွားလိုက်တာအဲရလောက်ကနေပြီးတော့ပဲဗောဗျာเนาะရဟန်း၅ပါးလောက်ဗောเนาะရဟန်း၅ပါးလောက်က ที่อี้ดาบี้ดาอยู่เลยแต่ถ้าแจ๊ะเสียผิดออกอย่างเนาะครับไอ้เหลือซาแตกเสียไม่ใช่หรอกเนาะครับไอ้เหลือแตกเสียแตกเลยสรุปว่าแจ๊ะเสียแจ๊ะอ่ะเป็นมานะแจ๊ะเสียแตกอ่ะแล้วเป็นมานะบ่ฮู้เลยครับไอ้เหลือแตกก็จะบ่าได้เลยซาแล้วแจ๊ะออกเข้าเนาะครับไอ้เหลือแตกกูสิได้ไม่ใช่ก็เลยแตกเบ้อซาเสียสิได้แล้วจ้องเนี่ยสิตาไล่ตาบ่เนาะครับๆตาไล่ได้จ้องสิตลอดแซ่ๆอยากฮู้ดูผิดตาครับเนาะ ตาเดินมาได้อ่ะเหรอตลอดมาตาได้แต่มาตู้ก็ตลอดกูตาได้ดูผิดตาดิครับครับแต่ว่าตาได้อย่างโดดมันตีบ่เนาะครับแต่มันตีตาเองก็หนีไปบ่หอลใหญ่เลยยောက်ตาเอ้าตัวเนาะครับไอ้หลูเว้ยตะคาแล้วเค้าเรียกว่าเฮ้ยมันไปสิแล้วแต่กระเชบีเนี่ยไปสิแล้วยောက်ตาแล้วบ่เนาะครับไอ้ชัมบีเนี่ยไปสิแล้วยောက်ตาแล้วบ่เนาะไอ้หลูผิดตาได้ก็จะอ๋อ ที่อตั้วมาได้ตัวหาโกเว้ยลูกถามเลยตีด่าบ่เนาะเออแล้วบดุเนี่ยไหนน่ะเหรอลูกสุรชินเนี่ยจุ๊ดๆหยาแป๊ดสิมาชี้ขาก็ย้อแป๊ดสิตั้วไปแล้วละไต่จ๋าแล้วเปล่าเออเนาะครับไต่ตาอะไรไต่ตาอะพี่ม้าหนิอีไอ้ละไต่ไข่เนี่ยดูเนี่ยเป็ดซะเบี้ยจ๋าแล้วไม่เบี้ยได้บ่เนาะครับไอ้ตัวเปลี่ยนขึ้นนี่กูอยากเปลี่ยนขึ้นนี่ ตาตาเนี่ยก็จะหัวตัวแล้วไม่ใช่เลยไม่ปีเลยดิลูกนี่มาบ่เปล่าไม่ตู้บ่เนาะครับพี่ยาลูกอยู่ตาไต่น่ะครับพอลูกนี้ตาไต่น่ะยาลูกอย่ามองถุเปล่าจาเรอะลูกเนี่ยขอไล่ตาเลยเปล่าครับจาเรอะลูกนี่ยောက်ลาเด้ขาจ้ะတော့ว่าดีตัวนี่ปิ๊ดแล้วตูลาไต่ถ่าเสียล่ะเพิ่นบ่รู้สิเนี่ยบาบีเราก็ไปหาจ้ะเปล่าสิตาเลยเว้ยต่อมาไปว่าบ่ยาเนาะครับ เอาจังหวะโลไม่อยากลงโลคุโลเมโลลูกนี้สิโหลายอกไปแล้วดาวสุดาวานี่ก็เลยจ้ะลูกเนี่ยนี่ก็ทุบขึ้นไปไล่ตาซวยครับๆเอาไปไล่ได้ก็จ้ะไอ้หลูแล้วไม่ทําโหตรุชื่อแต่ลูเนี่ยจ้ะนี่ชี้มาไปแล้วไปเลยอะไรตัวเนี่ยตู่อะไรครับครับๆเออไอ้หลูမျိုးนี่ก็เลยว่าดีลูนี่อ่ะคาเรโกตั้วหัวน่ะเว้ยตั้วน่ะเว้ยเนี่ยอ้อน่ะเว้ยจะตัวเนาะครับๆตู่ก็เลยยาไปแล้วนะ จากนี้นี่เลยตั้วผู้ด่าได้อะเปิ้นบ่มันไม่ใช่อีหรอล่ะครับไอ้หลูซออ๋อหลูดิลูนี่ดอตอนแล้วลูนี่ดิเว้ยน่ะบ่ล่ะเอาปลาละได้ขาจ้ะรอญัสิเลยอ่ะญัสิเลยแล้วก็ดอแล้วล่ะญัสิเลยนี่จะยัวบ่อยากเอาบ่อยากได้ขาจ้ะเฮ้ยติบ่ตะซ้ําคว้าดูดิเว้ยหัวเนาะครับมีผู้ถั่วแต่เนี่ยเลยว่าเลยชาจีนะฮะบ่ล่ะยัวบ่มีบ่ถั่วบ่ล่ะครับ ยูโทเดเนี่ยแล้วไม่ตื่นรู้เปล่าวะไอ้หลูเนี่ยแต่คราวนี้ออกมาที่ยอดดีบาดิชาปิ๊บไปแล้วญาติมามีดิโผล่ไปแล้วไอ้จ๋าเลยเนาะครับๆอ้าวเจ้าชายคว้าโดยเยอะมาแต่คราวนี้ไอ้หลูจ้าดิบาดิเนี่ยลาไปแล้วโหลงหมดอ่ะครับๆอ้าวอ้าวเราจะลงเหงื่อแล้วเนาะครับๆเอ้ตะเกยซะว่ายูโทเนี่ยอนาคต ตั้วบีลาไต่ไหนเนี่ยสว่าเลยไม่อสิทธิ์20บ่เปียเนาะครับๆ
ကျောလိုရလို့ဆာပြမပါဘူးသူလိုပြောရတယ်မှာနော်ကျောဆိုတာဘုံတောင်ရဲ့အနောက်ဘက်ထဲရောက်ပါပြီဟုတ်ရနော်အဲဘုံတောင်ရဲ့အနောက်ဘက်ထဲရောက်တဲ့ခါကျလူပြင်းကြီးဖြစ်ပါတယ်ကျောလူပြင်းကြီးကျောလူပြင်းကြီးပြီးပါလို့တခါကျတာတောက်တွေ့ရပါဗျာအဲ့တော့ဘုံညာတဲ့ဟုတ်လားတင်ပါတယ်အဲ့ဒါကြောက်ပါဘုံတောင်တော့ဘုံညာတော့ဘုံတောင်ကတထောင်ဘုံညာတထောင်ပေါ့နော်အဲ့ဘုံညာကိုကြော်လိုက်တဲ့ခါကျပါကံပေါ်နဲ့ထီလေးနဲ့ရောက်သွားတော့လာဟုတ်တော့တမအဲဒီကအဲ့ဒီကိုရောက်သွားတဲ့အနေထားရောက်တဲ့ခါကျတော့ဟိုဒီသူတို့ဒီဘုံတောင်ကလည်းပြောတာနဲ့မှမပါဘူးဗျာတမဘုံညာဆိုလည်းမပါဘူးအဲဘုံတော်နဲ့ဘုံညာမပါဘူးလို့ဆိုရင်တော့ဘုံတော်ရဲ့ဒီဘက်ပဲနေနေပါတော့တမရှင်းခါတော့ဒီဘက်ဆိုတာလည်းပဲတော်တယ်လည်းပဲခါရရွာရင်းနေမှာဦးရတော့အဲ့ဒီဆိုခါကြအဲ့ရွာတွေအားလည်းပဲအဲ့လိုပဲတို့လိုပဲဒီကနေသွားပြီးတော့စာကြီးတွေထမ်းပြီးတော့ဟောရနော်စာတိုက်သွားတာဆိုခါကြတော့အဝေးကြီးထင်တာဟောတကယ်တော့ဗိုင်းအစိမ့်20ဝေးပါဟုတ်တယ်ကျေးဇူးရတယ်ဟောနော်ဒါပေမဲ့အဲ့လူတွေအဲ့လိုပြောတာမျိုးဒီတစ်ခုမဟုတ်ဘူးနဲ့နောက်တစ်ခုပြောနောက်တစ်ခုပြောနေစင်တော့အာဒီလူရတော့တော်လေဝဲတဲ့သူတွေပဲနဲ့အားကြတာပါတော့ခင်ကြီးပါပါခင်ကြီးပါနောက်ကြတော့ကိုသွားနိုင်လာတဲ့ခါကျဒီလူတွေတော့ငါသွားနိုင်လို့ဖြစ်လာပါဟာလို့ဖြစ်လာရတော့အဲမှာအဲ့လိုမျိုးပြတော့ကိုဒါတိုက်ဆမိရတယ်ပေါ့နော်ကိုတွေ့ပေါ့နော်အဲတွေ့တဲ့ဟာတွေမြင်တဲ့ဟာတွေဖြစ်တဲ့ဟာတွေပုံညာပုံတော်ဆိုတာဟိုးဘယ်မှာလဲရောက်တယ်ကိုယ်တော်ဘုံညာလားအာနမရတော့ပြီးနေဘူးလေနမရတော့ပြီးတာအဲ့ဒီဘက်တော့ကြော်ဦးရပါမဟုတ်တာ哦အခုကနေပြီးတော့ပေါ့အာပေါ့ကနေသွားလိုက်တော့ဘုံတော်ကိုတက်တော့တာဗျာဘုံတော်တက်ပြီးတော့တခါလေအောက်ချင်းချင်းချင်းပေါ့ခွန်းဟုတ်ဘောတော်ကားနေပါလားဟုတ်လားအောက်ချင်းနောက်ကြတဲ့တခါဘုံညာကိုတက်အော်အဲနောက်ကြတဲ့ခါကျမှထီးလေးရောက်သွားတာဟုတ်ရနော်ဘောတော်ကားနေပါနော်အဲ့ဒါပဲအတက်ဘလောက်ရှိပါဘယ်လိုဆို20နှစ်တည်းပါပဲခင်ဗျာ။အာ20နှစ်တော့ကြာပါဘူး။အတက်20တည်းအရွယ်ကောင်းဘူး။ဟုတ်တယ်။အဲ့ဒါကိုအတည်းကတော့ပုံလာ။ဟာလေ။ပုံတော်မဟုတ်ဘူး။ပုံညာပဲ။ကျွတ်ရဖိုးရဖားရတိုင်းနေကြရကွာရှိကြရရှိနေတာဘောကွာ။ဘာလို့ပုံတော်ခေါ်တော့မသိဘူး။ဘာလို့ပုံညာခေါ်တော့မသိဘူးလေ။ဆုံးနေကွေတွေပေါ်တယ်ဆိုတာ။အာဆုံးနေကွေတွေလည်းခါပြောကြတာဟောကိုရောက်တာကြည့်ပါဦးလား။ဟုတ်ပြီရောက်ဖို့ကျနော်အဲဘုံတော်ဘုံညာရောက်ပြီးတော့မိုးရေလေတွေမိလို့ဘာမှလည်းမသွားခဲ့ရဘူးဘုံတော်ဘုံညာသွားတယ်ဟဲ့ခဲဝါသွားတယ်ညောပါတယ်လေခဲဝါဟုတ်တယ်မမမထိန်ရုပ်ဒီဟိုအနဲ့လေးဆက်ကြတယ်မင်းတို့ကဆောင်အဲ့ဆိုလို့ရတာပုံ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 တော့ပါဘူးလောင်းတော့ကတ်သွားတော့ဘုံဘုံကနန်းတော့ကတ်သွားတယ်မှာဟုတ်တယ်ကတ်သွားပါလားလောင်းတော့ကတ်သွားပြီရောက်ဘူးလားအဲ့လမ်းမကတဘာနေပြီးအနောက်တက်လိုက်ပြီးဆိုမှာဘုံတော်တက်ပြန်ချင်းအဖေကတော့ခဏထားဘုံညာကိုတက်အဲ့လိုလားနောက်အဲ့ဒီဘုံတော်ဘုံညာကြော်သွားပြီးဆိုမှာခံခေါ်နေတယ်ရောက်သွားတော့လာအဲ့ဒါလည်းကြော်တော့သွားဘူးထားချီချင်းကိုသွားဘူးလားအဲ့ဒါတော့ဟုတ်တယ်ချီချင်းကိုသွားပြီးတော့အဲ့ဒီအနောက်တော့ကတဘာသွားတော့သူ့ကိုတဲကိုကညနေရောက်သွားတော့ဘာမှမရှိဘူးကျေးဇူးပါညနေကရောက်တော့လုံးလို့ပါယူကျွတ်တော့ဘယ်တော့ပါဘာမှမရှိဘူးကျွတ်ပြားကျွတ်တော့တော့တဲကိုကဘယ်မှတဲစရာမရှိလို့ဘာပေါ်တာတဲကိုကဟိုတော့ပါဘုံဘုံတော့တော့ဘုံဘုံလူစရာဆေးလေးဆေးလေးပါလို့လူခဲ့ရတယ်ဆိုတော့ဟုတ်တယ်ဟုတ်တယ်အဲစာရေးကလေးတက်ပြီးတော့အဲ့တော့လေအုပ်စုကလူချင်းလို့ကိုလူတာလားညရူကလူကြတယ်ဗျာသူများတို့ရလူကြတယ်ငါလည်းလူမှတော့ဖြစ်မှာပဲပေါ့နော်အင်းငါလူရာကြီးကလည်းဘာလို့လူရမှာတုံးဆင်တော့စီလေးထည့်ထားလိုက်တော့အဲ့တော့ဒီမှာလာပြီးဖြားနေရဆွဲလူသလိုဖြစ်တော့ဒီစီလေးကိုတစ်ခါဖတ်ပြပြရတစ်ခါဟောရုပ်ချလိုက်လို့ရှိရင်ဒ
she said, I'll be out of the way. I say, silly, follow, silly, yeah. For one, let it be a long look at the bar on the video. Oh, Luria let the army out of Obama, seeing yet the punnets in it, yeah. The punnets are seeing you evil. Floating, floating in it, water. But you do look, sing on it. Oh, sing it down. See, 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 เนี่ยแหละเส้นเนี่ยเส้นเนี่ยแหละดูโยมดูดูหัวอัตตจี้ดอญาแหละเส้นเส้นอ่ะไม่ใช่หรอกไข่หน่านี่มาบ่เผียหอบป่ะหอบป่ะอันเนี่ยตะบี้ดอรู้อเปียนจ่ายหนองารู้รู้เส้นเต้ๆนี่ซี้เมรู้เส้นไงล่ะนี่ซี้เมซุอเปียนจ่ายแล้ว 66 หลุดเตียมาเตี่ยวตองอ่ะตะไอ้ตองไม่หลุดเลยนะครับครับเออแล้วเสียงแล้วไอ้เราไอ้เราจะตองปูไปแล้วซูเลยเปล่ามาบ่พอหลุดเสร็จแล้วตูงาเนี่ยค่ะตูเป็นนั้นนี่แล้วอ่ะอ๋อที่เสียงเลยอ่ะดิครับไอ้งาเนี่ยก็เป็นนั้นแล้วเสร็จไอ้เสียงโอ้อู้ซี้แม่หลูก็เลยไอ้งาเนี่ยก็ได้อ่ะอ๋อตัวอะไรอธิกะค่ะแต่ตําไปพี่แล้วที่เสียงเลวอ่ะ เลี้ยงอ่ะวะเนาะครับเลี้ยงเนี่ยสว่าบลาเลี้ยงเนี่ยหลุดออกมาเว้ยเนาะคุยเลี้ยงเนี่ยสว่าบลาเลี้ยงเนี่ยหลุดออกมาเลี้ยงเนาะสินเลี้ยงน่ะถ้าอีถ้าอีหลุดตากูได้กูก็ต้มแยกหลอกจ๋าเลยนะอ๋อไอ้เสียงกูตะคายแม่แม่แม่น่ะตะคายแล้วอกูหลูแยกไปแล้วงาไม่เนี่ยอะตําไปอ่ะครับอ่าหลูแล้วเล็กๆชี้ออกหลอกชี้เลยเอาเนาะ เออแม่แม่ซะตัวมัดได้อ่ะนี่ล่ะมะล่ะครับตัวมัดได้อ่ะนี่ล่ะโอ้อะแท้ก็นี่เปียวตะคายตุบอ่ะตันจองนี่ตัดขาเลยครับไอ้ไอ้ก็จะดีแล้วทู้พี่แล้วออกกูวุดออกหมดล่ะครับอะตางก็ตะไผ่เนี่ยใช่ป่ะเนี่ยนี่อยู่ก็ดูซ้อรอดาบ่เนาะครับเออนอกจากเราแม่สวยดูแล้วก็วุดออกดาบ่เนาะครับ แม่ครับครับกูก็ได้ครับไทยสินนี่จ้ะไทยสินโตอ่ะแล้วไทยสินมาบ่บ่าก็อยู่หลุดออกมาแล้วครับสินนี้เนี่ยจะเราคงเตี้ยน่ะตลอดแค่บ่แค่บ่ครับตัวก่อนลงก็ลุยแต่จะมาတော့เตี้ยน่ะแค่มาแล้วหลุเอาไว้มาเออมาเทียนน่ะครับสินบ่าพี่อย่าพาเว้ยดูสิครับตัวเป็นน่ะเส้นนี่อเนกงอกเตี้ยเส้นอะไร กูจุดอตันจองตัดเนี่ยล่ะพี่เตียอะไรเอาหมดล่ะสังงานนี่สาดเตาะเออไอ้นี่สาดเตาะเออเสียงแล้วไอ้นี่เตียอ่ะอุ๊ยก็อะไรดิเนี่ยหล่าตาดูโลอ่ะเรามาชื่อเราหมดล่ะเรามาชื่อเราหมดล่ะสรุปอ่ะซาเรียอะไรก็ได้อ่ะเราหมดเลย ไอ้ก็คุยดีกว่าดิฝาแล้วไอ้นี่น้าท่องจ๋าเราก็ละแจ๋ดิแล้วน้าท่องน่ะวะวะดิแล้วน้าท่องน่ะวะเนาะใช่มั้ยน้าดิแล้วน้าท่องน่ะวะดาดูก็ไม่ได้เปลี่ยนโลแหละเนาะเสียแล้วตะแกกูคุณน่ะกูเสียนิดเสียแล้วตัวดาอ๋อมาอาจารย์ว่าซินี้จี้ดาโหลว่าทิ้งไหนเนาะหุบดาบ่หุบดาเออสงานนิดขี้แต่คาเสียเนาะตลอดอีกว่าดาเอาได้ผิดเลยวะเออสินเด้งก็ตาจောက်เลยตัวละ ใช่แน่เลยตัวดาเข้าดาบ่ล่ะครับมองอยู่เสียมองอยู่ตั้วอยู่เลยแท้นี่อ่ะมองอยู่เลยสระกว่าโหโหอุตัยเลยก็โหอภูริษาบ่บ่ครับเออแต่ถ้าบ่ได้บ่ไม่ใช่ละกูมองอยู่มองอยู่ตั้วเลยเออตั้วเลยดอกอติไม่ว่าอติจ้องจ๋าบ่ล่ะอ๋อครับดีจ้องมาอีกซะก็ไม่ตั้วอยู่เสียขาจ๋า อดีตเลยดาหอดล่ะเนาะตุ๊ตะกินแล้วไม่ติดหรอกติดหรอกครับไอ้เลยตะเกจ่าแล้วแหละตูมงโยนี่แหละสินะตุ๊ไส้ดักอ่ะโผบ้านอกกูต้าอยู่เนี่ยหมอล่ะครับอ่ะต้าอยู่นี่สินะตะชา
kainnya hari itu duduk nama tanya nawa no. Tergelar le si muiu de surat jawab lah jadi jawab lah mahu. Kemari le berdeh kare hari kita mahu lah. Kemari ya dulu bak pakol le dulu. Emyai lah le bak kali no. Emyai lah itu dia le berdeh kare kita ber no. Dia le dulu tinggi miao no. Maduri sih no dulu aku tinggi naik ya no. Eh muiu le nama eh kena emyai lah le nama ne duduk sih no. ทีนี้ว่าแต่ละกูเทคแค่แต่บาปขึ้นไปอยู่เยอะๆตัวเนาะโอ้แล้วตัวนี้มันคงมีใจเนี่ยเราไอ้หลวงมือไอ้หลวงมือเชล่าตามตัวใจเนี่ยเชี่ยวกูเชี่ยวกูคิดแต่ว่าตะเกียร์ตาตัวอะไรตัวอะไรพี่อะมาเว้ยใช่ไหมก็ตัวอะไรก็พวกมึงรู้เรียบมาเว้ยบ้าหัวหัวรู้เรียบมาเว้ยรู้เรียบแล้วไอ้หลวงเสกเดียร์เนี่ยเรื่องนี้ตัวเทียบมาเราเข้ามาก็แล้วกันเนาะอ๋อเสกมึงอยู่แล้วกูหูเดี๋ยวเนาะรู้เรียบแล้วแต่บ้าว่า ที่ใจไม่กูดูดิเลยไอ้ได้ไหมไม่ดีเลยไอ้ได้ไหมเข้าเนาะอ่าแต่ใครๆคุยดูดิสุดเสียไอ้ได้เลยดูดิไม่ดีมากดูดิมาเขียนถ้าเขาดูดิดูดิไม่ดีมากดูดิดูดิโดนแล้วเนี่ยเปล่าเขาไปดูมาแล้วดูดิตาเบี้ยวสุดเลยดูดิเจ้าใหญ่เลยดูดิเลยดูดิเนาะใช่ไหมที่เจ้าใหญ่เลยดูดิตัวเองก็ว่าเจ้าที่อยู่ดูดิเราเลยด่า เจ้าที่มันด้วยเราเลยดูแต่บ่าวเจ้าลงเนี่ยดูแบบดีนี่เลยเออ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 เ
မဟုတ်ပါဘူးတကယ်ကြတော့လည်းပဲမထိတစီလေးဟောရင်းကြီးပေါ့ကြောက်တော့ညမကြီးမညော့အဲ့မညော့ညော့ကြောက်တော့ညအောက်ကလည်းမညော့ညော့ဆိုထုတ်လိုက်လို့ရှင်တော့လှုပ်တာပေါ့နော်သူ့တွန်းလိုက်ဖယ်လိုက်လို့ရှင်လှုပ်တာပေါ့ဟုတ်တယ်ဟုတ်တယ်အဲ့ဒါလေလည်းလည်းပြုတ်မကြ။ဟောပဲပြုတ်ကြတော့လည်းပဲတောက်ကြတော့ကြီးရဲ့လေးချိန်ညာကြီးလိုက်တာအများကြီးကိုတွန်းနိုင်လေညာနည်းနည်းလေးဆိုတော့လည်းပဲပြုတ်ကြပါတော့ဘောနော်။အော်အဲ့ဒါလေတမိုင်းရှိတယ်တော်အဲ့ဒါလေ။အဲ့ဒါလည်းဟောပါဗျာဘသူမသိမှလည်းဟုတ်ပါဘူးတမိုင်းရှိတယ်ဆိုတော့နောက်ရင်တယောက်ကနေပြီးတော့အထင်ထားပြီးကြလားအဲ့လိုလှုပ်ထားခဲ့လို့တာဒီပေါ်ပါဖျားတဲတာဟိုရနော်။ဖျားတဲရဆိုอาเปียเตนโหตุตุဖြစ်มาเว้ยโหว่ารู้สึกแล้วตั่วมาไม่หรอล่ะตั่วมาบ่เว้ยยะติเว้ยยะติสราละกะตูอะละเว้ยบาบ่ว่าตูอมันกันหลุดออกมาบ่หรอล่ะเนาะอมันกันติอ่ะตัวยุคนี้นานนี่แล้วชุบนี่มาเลยชุบนี่แล้วตูมาบาใส่มาไม่ใช่เอาเนี่ยรู้สึกแล้วพญาติก็จะเข้ามาเลยสึกอยู่ญาติก็เตยมาปอกว่าญาติสราဖြစ်มาไม่หรอล่ะครับครับครับตัวสนออลีนต้อเลยเอาเอามาเว้ยเนาะไอ้ยะติยี้โหရတဲ့ရည်တည်တာအလေးနဲ့တော်လို့ပြောရဲဆိုတာဘုန်းကြီးတော့တော်တော့ကွာမကြဘူးလို့အကျိုးပြရည်ခွာနော်ဟုတ်တယ်နေဘုန်းကအဲ့လိုပြောဟာဒီဘုန်းကြီးတော်ဆိုတဲ့ဘုန်းကြီးလို့အောင်တော်ဆိုတဲ့ဘုန်းကြီးသူရဲ့ပါလဲဟုတ်တယ်ဘုန်းကြီးတော်ဟုတ်တယ်လေဗျာသူထူးဆန်းနေတာကြီးဟုတ်တယ်အဲ့ဒါကွာတော်တော့ကိုမကောင်းတာလို့ပြောတာဘုန်းကဘုန်းကဘုန်းပြရည်မထူးဆန်းဘူးတဲ့ဘုန်းဘုန်းပြောတာအဲ့လေမထူးဆန်းရည်စည်းတာမှထူးဆန်းလို့တောင်မှထူးဆန်းနေတယ်တဲ့ဟုတ်တယ်ရည်ရည်အဲ့လောက်ကြီးရလဲမမြင်ဘူးလို့လားတယ်မှာအဲ့လိုမြင်လို့ရတဲ့ရေကန်တို့ဘာတွေလဲချိတာလည်းမဟုတ်ဘူးမဟုတ်လားရေကန်ရှိရင်လည်းတော့ကျေတာပါမဟုတ်တာတော့ဒီမှာဘုန်းကြီးအဲ့ရေကန်ကမဟုတ်ဘူးရတော့ရေချောင်းဝတ်တဲ့ချောင်းပေါ့နော်ဒီမှာအဲမိုးရသည့်မိုးရသည့်မှာတောင်ပေါ်တွေကနေပြီးကြာလာတဲ့ရေတွေတခါတဲ့အများကြီးစီးသွားတဲ့ချောင်းပေါ့နော်ဒီမှာအကျေရလေဒီကနေပြီးတော့ဟိုတို့အိမ်လောက်ထိကျဲပါတယ်နော်ကျဲဒီမှာချောတဲ့အိမ်လောက်ထိကျဲတာပါနော်အဲကျိုးလေးဖုန်းကြီးတော့ကနေလိုက်သွားတာဒီလားကျိုးဖုန်းကြီးတော့ဒီကလည်းဘာမှမပြောသွားလိုက်တာခွန်နေပြီးပြင်လာသွားတာပါနော်ထနောင်းဟိုတို့ရဲ့ရွာပေါ့ကိုကျော်မြင့်တို့ရဲ့ရွာပေါ့နော်ထနောင်းမြောက်ကအဲ့ဒီချောင်းကိုတွေ့ရခါကျတော့အဲ့ချောင်းကဘာကြီးကွာလေဒီအပေရဲ့ဒီထိတ်လောက်တော့ရှိတာပေါ့နော်အဲ့ကွာကြီးပေါ်မှာရောက်သွားတဲ့ခါကျဟာထောင်းကြီးကိုမြင်လဲရတာပေါ့နော်ညဟာကြီးလားညပဲလို့အဲ့လိုမြင်တာပေါ့နော်ဘယ်ဟုတ်မှတော့သူအဖြစ်တဲတွေဟာ
เออเนี่ยซี้แหละครับอ่ะยีซี้เลยเว้ยก็ไม่เนี่ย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 ถ้าได้เอ้าอีไล่ลงบ่เนี่ยเนาะอ๋อครับเออเด้ลงเนี่ยกูเต็บผู่ดิเลยครับอ๋อหลุดได้อ่ะแต่คราวนี้6จีเว้ยหลุดเออไม่ได้หรอกว่า6แล้วไม่มีรู้เลยจ้ะล่ะครับเออไอ้เนี่ยแหละจะเอาออกล่ะบ่เนาะครับไอ้กระบ่ามายัดไปแล้วหนีๆเลย แต่ว่าหลุดเดียวล่ะอ๋อตอกน่ะล่ะบาล่ะไม่รู้ว่าผู้หญิงหลุดเลยวะเนี่ยไอ้หลุดเนี่ยอดีตหลุดเลยไม่ตื่นว่าไอ้จ๋าไอ้กระบ้าเนี่ยเอาชิ้นน่ะวะเนี่ยเข้าเนี่ยชิ้นเนี่ยก็จะรอยีเลยจะเสร็จมาไม่ใช่อ่ะฉอกดิเนาะอ๋อเป้ฉอกดิเว้ยอ๋อแล้วเป้ดิเว้ยเนี่ยโหเป้ดิเลยจะมีมูราบ่หมดอ่ะสรุปก็จะอ๋อออกล่ะเนาะใช่มั้ยเป้ฉอกเออไอ้หลุดမျိုးကြီးเนี่ยตะเกเรแล้วเว้ย กุมเตวุราอุตุอะหลุเช่นดาใส่แท้มาอ่อนออดาล่ะเนาะใช่มั้ยอ่อเลยอ่อดาจ้ะรอหลุลุลุเล่หามะหุบ่ผุดเด้ตะบาวะตะบาวะดิเมเมวุลาไล่เด้ฮาลิซายောက်ดอลิ ไอ้ทุ่งหลาไต่ล่ะคนเราชีวิตก็หลุดออกมาหมดก็ง่าไปแล้ววะใช่มั้ยไอ้จุดจะตู่อูเซงก็ขอไปแล้ววะเนาะตู่เซงแล้วก็ไงเนี่ยดูไล่ฉันไล่ขึ้นจ้าแล้วก็จุดแล้วไล่ตาบ่เนาะใช่มั้ยไอ้บ่ว่าทุ่งนี่คาเรทุ่งผู้นี้ด้วยทุ่งแก่นี่บ่เนาะใช่มั้ยแก่นี่ก็คาเรตีจ้าล่ะบ่เนาะ ถ้าผู้เราชื่อเนี่ยครับตรุษดีอ่ะบ่เนาะครับเออหุบมาล่ะบ่ตรุษมันกันเอาเนาะเลิกได้บ่ล่ะมันกันเลิกได้ซะแล้วมันนี่ทุ่งแค่ดินานเนี่ยทุ่งมันจะเตี้ยได้ตัวบ่นบ่งยาได้ลูกสาวเนี่ยตรุษเลิกเนี่ยตั้วบ่เล้งเลยสาวกว่าแล้วมันมีหน่อยอยู่บ่เนาะครับเออตรุษทุ่งนี่เตี้ยนี่เนี่ยคือว่าแล้วไอ้ตองจาลีได้ที่มีนี่ล้างแต่อ่ะบ่ล่ะครับตรุษทุ่งเตี้ยเนี่ยจะว่าไอ้ ตอนเด็ดๆเขาจะอ๋อดิกระบายเนี่ยแหละอี้นี่โหยะเนาะครับครับเออออกก็6แก้วแล้วอี้นี่ล่ะวะอ่าอะไรเนี่ยอ่ะกูอ๋อนี่อ๋อเนี่ยไอ้ดอมวะนี่ไปจอกไข่ก็ก่อไปแล้วไอ้จอก6แก้วโหจริงๆพี่จ๋าเออไอ้กูดูซี้ตัวเราก็ละตันตออีเนาะครับครับอ๋อละงาเลย6ดิเนี่ยแก้ดิเนี่ยก็ไม่มีรู้ดอกถ้าง่านี่เนี่ยอ่อนอ่ะโหรู้บ่เนาะครับเนี่ยแกเอลุผิดตาอ่ะเนาะตะแกได้เสร็จเนาะถ้าอ่อนจะละงบบ่เนาะครับไอ้เหลือตองนี้อ่ะตะโลนี้เลยก็สมมุติว่าถ้าแลอ่อนจะอยู่หรอล่ะไอ้เหลือตองนี้มุดาบ่หมดตาหรอล่ะกูอย่าหน้าว่าชื่อเนี่ยอย่าเห็นนี่สิอ่ะเออตองแล้วไม่ชื่อเลยครับไอ้ตองนี้โหดิคะ โอ้วิ่งมีอะไรจะยุ่งยุ่ยมีอะไรเดินยุ่ยเดินยุ่ยเลยวะเนี่ยเออเอ้าตอนนี้หาเอ้าเชื่อว่าตอนนี้บ่เนาะใช่ไหมขอท้าเอ้าเชื่อว่าตอนนี้เราเวียนนี่มีเวลาสัตว์ติดตัวเลยบ่บ่งไอ้มาบ่เนาะใช่ไหมตอนยุ่ยยี่มีอะไรสัตว์ตานี่เวลาเรามีโลโลกว่าโลโลกว่าเนาะเออน่าตอนนี้ล่ะเลยข้าจะมาเลี้ยงสัตว์ตัดเลยสิเอาเนาะใช่ไหม แต่ถ้าเออเดี๋ยวเราขับยาวุลาเดี๋ยวยาวุลาเดี๋ยวไล่บัวเราบ่เนาะใช่ไหมอันนั้นได้เชียร์ใช่ไหมเนาะจะได้กูได้เชียร์เราแต่ถ้าเดี๋ยวบาดมีอะไรหรือว่าทุ่มเชียร์เราบ่ได้บ่ล่ะใช่ครับแต่ว่าเลยบาดทุ่มเอาว่าเหลียอะไรได้เนี่ยเราเนี่ยเออเลยพี่ตาเราบ่เนาะใช่ไหมไอ้ตัวสุราเราโกมันมีมุ้ยอะไรก็มีอะไรอะไรเราอ่อนอะไรอย่างเนาะ เดี๋ยวจะมัวเดี๋ยวเราจะใจที่หูตัวขโมยยาเดี๋ยวเราจะยังคงอยากตัวมาเลยเข้าล่ะตัวมาไอ้เรื่องเนี่ยตัวเรื่องเนี่ยเดี๋ยวพี่เราจะตัวมาพี่อะตัวมาพี่อะสิไอ้มาน้าที่จะใจที่หูมีอะไรหนาดิพงศ์เขาเดี๋ยวจะเอาล้าดอกไม่ได้เลยจังหวะเดี๋ยวพงศ์ว่าล้าดอกไม่ได้เอ้าดิอู้เอ้ามาพงศ์พงศ์ว่าเราไอ้อะไรกรรมวัดอะไรนี่ พาเจ้ามาเลยกรรมสัตว์มาเลยกรรมสัตว์มาผมต้องลาไม่ได้เลยป่าเมียนตั้วไปล่ะสรุปแล้วโอเคโอเคไอ้เราจะตัวไปยောက်น่ะแล้วไม่จุ๊บแล้วไปยောက်น่ะไม่ดีอ่ะไม่ดีอ่ะไอ้อยู่นี่มาเจ้ามาเจ้ามาไอ้ยောက်ตู้ขึ้นเนี่ยยောက်ป่ะล่ะ
ยอมบีครับยอมบีครับเอาล่ะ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 ยอมบีคร
เออผมว่าไอ้ผู้ชันนี้ประมาณนั้นดิแค่คงเต็มไม่พอดาวฮะดาวมันสิหมดเยอะขึ้นน่ะเออผมว่าตะกี้เราเลยซุตั้วตั้วจ้ะตั้วจ้ะตั้วฮะดาวฮะดาวโหดาวอีเลยตั้วไข่น่ะเป็นไรอีเหรอตะแกจ้ะรอตั้วมาก็ได้มาโอ้เออเออตั้วไข่เนี่ยเป็นไรเลยตั้วจี้ซุตะกี้ตัวเป็นไรเลยตั้วจี้ตั้วล่ะเป็นไรก็ไปอันนี้ตั้วจี้ช้องน่ะช้องน่ะ ช้องตาตั้วจีอ่ะอ๋อหุบพี่มันตะดีတော့ไม่อยากเข้าเนาะช้องตาช้องตาตั้วจีอ่ะอ๋อหุบพี่มันตะดีတော့ไม่อยากเข้าเนาะช้องตาช้องตาช้องตาตั้วจีอ่ะอ๋อหุบพี่มันตะดีတော့ไม่อยากเข้าเนาะช้องตาแล้วก็จุดด้วยยอกผ่าผิดแต่ดีโจ้มาลาเนี่ยอ่ะบ่เนาะใช่มั้ยยอกล่ะจ้าวอ่ะเอ้าจ้าวซับไปแล้วทีนี้มีล่ะเนี่ยเป็นอะไรมีมูล่ะแล้วจ้าวไม่เจอเออตัวตะกะละชิเสยจ่อแล้วจ้าวผิดไปทีนี้ล่ะดิล่ะมันมีมูได้
ตัวเปลี่ยนหน้ายောက်นี่เว้ยเว้ยลูกยังรู้สึกเสียเนาะครับผมเนี่ยจะรู้ตั้วจิไล่แล้วบลาบ่แลวีๆแล้วตั้วอ่ะผมรู้เอ้อน่ะตอมมาเว้ยไอ้หลอกเปลี่ยนเลยยี้โหตะคาเนี่ยห่มเนาะติเปลี่ยนแล้วไม่ရှိตองแล้วไม่ရှိเฮ้อดอแล้วไม่ရှိเฮ้อล่ะเนาะหลุดูเนี่ยเนี่ยได้แล้วไม่ရှิยีวินญีเนาะ ยืนอยู่อสงสารไม่ရှိเมียได้เสียยืนอยู่แกกูไม่มีพูดล่ะสุดาไม่รู้บ่ก้าวล่ะเนี่ยเนาะครับอ่ะที่กูเหยียบหาเลยอ่ะเออที่กูเหยียบอ่ะตัวเอ้าไม่เอาไม่รู้แต่ไม่เอาพูดอ่ะอ่าหลุดูแล้วกูอีกงานนี่เบยว่ากูไม่ตั้วแท้ตัวเนี่ยตัวเลยหลุดเอาไม่เอาป่ะเนาะครับเออไอ้น่ะก็เปล่าอ่ะ ตัวอมาเนี่ยย่าได้เฉยเนาะอะย่าพี่ก็ตาหลอกเสียว่าเสร็จแล้วตัวเลยยังไม่เปลี่ยนตัวได้หรอครับเปลี่ยนตัวพี่เปลี่ยนลาได้ขาจ้ะรอกูนี่ควยล่ะอีกันนี่บ่เนาะครับเอ้ยอีกันนี่ก็บาเนี่ยอยู่ล่ะรอเพิ่นเนาะตําบงนี้เนี่ยออกไปเนี่ยนี่แท้ล่ะบ่เนาะครับแต่ซุตะคู่ตาก็ทุบอยู่ไปนี่มาบ่เว้ย ไอ้ตําบงเนี่ยบาสงบิบงบ่ตําบิได้แท้ล่ะอวิบงนี่สุดแล้วแท้ล่ะเอ้ยอีกันนี่ก็ดูกุนี่ล่ะเว้ยอ๋อครับบ่ได้แน่ๆนี่มาเว้ยบาแล้วกูอินดอร์จีก็ว่าทุกท่านเอ้ยหน้าที่กูเนี่ยล่ะนี่ทีเนาะครับไอ้เลยซออันน่ะละเกยเนี่ยปี้ท่าได้เนี่ยล่ะนี่ทีเนาะเกยตําบงนี่มาล่ะโอ้ครับเป็นอินดอร์จีก็ว่าทุกท่านเลย ตัวจุดตัวเรนเนี่ยที่จุดตัวมีว่าเราจะเล่าเท่าเจ้าเนี่ยอย่างคนเนี่ยจ้าเลยลิใช่ไหมเพราะไอ้เนี่ยยี่เขาตระกูลดาวเนี่ยพิจารณาไปซีซีบุยมีพิจารณาไปตัวอินเตอร์คอร์อินเตอร์คอร์อินเตอร์คอร์ไอ้เนี่ยก็ไอ้นายเสียหนีไปแล้วจีตานี่ไปแล้วโป้มาบ่เนาะใช่ไหมโป้ได้ขนาดว่า เออจะรู้อยู่ลาไปแล้วจะรู้สิว่าแล้วตะนัดดิเวทาจ๋าเลยอย่าไอ้ตัวบาอยู่ดิเวทาไปลูกคิดแล้วเบี้ยแล้วบ่อยันเนาะครับตาดิมาตะนัดดิตะนัดดิเอาเวทาจ๋าเออตะนัดดิอ่ะหลูยี้เดียวสรุปเสียตะเล่หลอกโดตะเล่หลอกโดชื่อเนี่ยอ๋อเนาะครับเออแล้วหลูดิเตยเด้อรู้ปิ่เด้อรู้เสียตะว่าตะนัดดิบาดิแล้วผอกจ๋าเลยล่ะครับเออนั่นแหละบาลุกตาแล้วรู้สิกูอยู่ลาไปซะล่ะ อุ้ยชุดตัวแล้วไม่ใช่ไอ้ขาจ๋าแล้วเนี่ยดิบาดิไต่มาโหปิ่มาโหสู้ยิงลงหมดโหกูมาเล็ดๆชื่อเลยสุดแล้วจองนี่โหเข้าท้าจ๋าน่ะตู่อะไรเนี่ยเนาะครับเต้าตอตะบงนี่ถะล่ะโซนี่ถะล่ะแล้วขาจ๋าไอ้ตะบงก็นี่ไปแล้วไอ้หยาตะนัดนี่ลาไปแล้วลุล่ะบ่เนาะครับหยาสีไล่ล่ะครับตะบงถ้าๆบาพี่ญาพี่เนี่ยเนาะจะตู่หยาเราบ่ป่าวล่ะครับตะบงก็หยาป่าတော့ปี้ขันล่ะบ่เนาะครับ
Hello, orang lecian ni ada kira. Tapi kalau yang ini jodoh yang ni ada. Tiga wira semua, only halal lah, bukan mahu biar no. Kalau sudah tu, ya wah mira. Tapi kalau peniaga lah sih mulai ramai tiba no. Asal itu saya lihat dia lah sih le malah malam tiba. Yang apa biar tu lah, oh ni ada tu. Tapi tak bawa biar ni biar. Asalnya di bini tu beli ada dia hai lo. Tapi ni ada ni ada dia ulu tu ada mana. Jadi orang lelaki ni dah siap, jadi ada lama lu tu, ayo. Kamu nak ke dia ram nyonya nak jumpa, no? Oh, jaga lepas ni ni, lengan cakap ni pergi lari, okay? Hei, nak jumpa apa, no? Tapi jadi orang ada tu, bahasa tu ini dia, si ini bahasa tu bahasa ni, jodoh apa, no? Kalau kamu di lagi ha, ni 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 lagi lagi ha, ni. Ini ada apa sih? Kuai dia ada malu sih, dia ada malu, dia ada malu Malay dia dua bintang aja, no. Dia ada malu dah, lain macam ni, jual tu ayam kucing ni aku ni sih, no. Tiada yang aku tahu. Potong gua mahu di lakukan. Ha? Tiada rumah le potong gua mahu buat. Okay, okay. Kuai ram, kuai ram. Wah, alhamdulillah. Tapi ya, banyak lah nak. Memang. Tawar. Tapi yang kita ijar viral ni. Kau pun ni jalan, ni kau pun temu cium. Tiada ni jalan. Tiada. Ni jalan ni. Oh, temu tahu, temu ni.